예. 모닥불. 모닥불 피워. 불러라, 빨리. 아주 앉아서 우리들의 이야기는 끝이 없어라. 지금 모닥불 찍는다고 난리가 났는데요. 여기가 어디냐 하면 솔직히 말해가 요 지금 사과 보이죠? 오늘 1일 사과 판매. 근데요 12월 성탄절쯤 돼가니까 사과 파는데 10군데에 사과가 다 없어졌어요. 누가 다 사갔는지 모르겠어요. 우리가 늘 잘 가던 곳들도 있고 이런데 두 번째로 잘 오는 우리 언니야 집에 사과. 아이고 감사합니다. 언니가 인심이 좋아갖고 이렇게 반상자 놀랍게 이렇게 다 담아줘가지고 아이고 참말로 아이고 맛있어요. 예, 정겹게 오면은 우리 사과 언니가 저보고 아이고 다선씩 하면서 제가 애인 부르듯이 불러가지고 그래가 오늘 헐기가 왔어요. 마음이 열로 쫄로 올라와가지고 아이고 정겨워라 저 언니야 있는데 가자 하면서 우리가 왔더니 중요한 거는 모닥불. 이 남자들이 지금 모닥불 앞에서 뭘 하는지 지금 반가버가 이봐라. 해. 아유 그러면 돈 안 남는다. 그러면 돈 안 남아. 그러면 안 돼요. 고마워도 돼요. 안 돼. 그래도 장사가 돈이 남아야 돼. 아이고, 참말로. 고맙습니다. 이거는 이제 우리가 이미 장사와 손님의 관계를 떠나버렸습니다. 누님 뭐만 더 줄라고 막. 네. 누님. 모자도 예쁘지요? 모자도 체크 무늬로 요래가지고, 얘가, 미국에서 누가 그때 사과 찍을 때 내가 잘못 찍어 보내가지고 그런데 정말 예쁜 사과. 이야, 고맙습니다. 여기 도시락? 도시락 대신 냄비가 이런 풍경은 보기 어렵습니다. 근데, 이거 진짜 가만, 이거 라이브로 찍어야 되는데, 깝는데. 진짜. 가만히 있어봐. 100만 불짜리. 노래를 빨리 부르세요. 응? 노래를 빨리 불러라. 기쁘다 구주 오셨네. 만백성 맞으라. 온교에 다 일어나. 다 찬양하여라. 왜 그래요? 흰 눈 사이로 썰매를 타고 달리는 기분 상쾌도 하다.